ރައީސް އައްޑުއަތޮޅަށާއި ފޯއްމުލަކަށް ކުރައްވަމުން ގެންދާ ދަތުރުފުޅުގެ ތެރެއިން ފޯއްމުލަކަށް ވަޑައިގެން މިވަނީ ވަރަށް ގިނަ މަޝްރޫއުތަކެއްގަ ސޮއިކޮށްފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ސޮއިކުރެވުނު ބައެއް މަޝްރޫއުތަކުގެ ތެރޭގައި ފޯއްމުލަކުގައި އިސްލާމިކް ސެންޓަރެއް އެޅުމާއި، ފޯއްމުލަކު ސްކޫލްގައި 16 ކްލާސްރޫމްގެ އިތުރުން ލެބެއް އެޅުން ހިމެނޭ. އަދި ފޯއްމުލަކުގެ ބަނދަރު ތަރައްގީ ކުރުން ވެސް ހިމެނިގެންދޭ. މީގެ އިތުރުން ޔޫތު ތާޑް ސްޕޭސް ތަރައްގީ ކުރުމުގެ މަޝްރޫއާ، ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގާއިމް ކުރުމާ، އޮފީސް ކޮމްޕްލެކްސް އިމާރާތެއް ގާއިމް ކުރުމާ، އަދި މަގުހެދުމުގެ މަޝްރޫއުގެ ތިންވަނަ ފިޔަވަހީގެ މަސައްކަތް ކުރުމާ، އިތުރު 75 ހައުސިން ޔުނިޓް އެޅުމުގެ މަޝްރޫއުގެ އިތުރުން ސްކޭޓް ޕާކެއް ތަރައްގީ ކުރުން ހިމެނިފައިވޭ. މި ދަތުރުފުޅުގެ ތެރެއިން އެންމެ ބޮޑު މަޝްރޫއަކަށް ސޮއިކޮށްފަ މިވަނީ ފޯއްމުލަކު ސިޓީގައި އިސްލާމިކް ސެންޓަރެއް އެޅުމުގެ މަޝްރޫއު. މި މަޝްރޫއު ހަވާލުކޮށްފަ މިވަނީ އަފާމީ މޯލްޑިވްސް ޕްރައިވެޓް ލިމިޓެޑްއަށް. މި މަޝްރޫއު ނިމިގެންދާއިރު އިސްލާމިކް ސެންޓަރގަ ހޯލަކާއި، ކްލާސްރޫމާއި އަދި ލައިބްރަރީއާއި، އިތުރަށް ސޯލާ ހަރުކުރެވި އޭސީ ކުރުވުމަށް ހަމަޖެހިފައިވޭ. އަދި ނަމާދު ކުރާ ބައިގެ އިތުރުން ކޮންފަރެންސް ހޯލަކާއި، އިމާމް ރޫމަކާއި އޮފީސް ހިމެނޭނެ ކަމަށް އިސްލާމިކް މިނިސްޓްރީން މިވަނީ ބުނެފަ. އަދި މި މަޝްރޫއު ނިމިގެންދާނީ ކޮން ދުވަހަކު ކަމެއް، އަދި މި މަޝްރޫއު އަރަނީ ކިހާ ވަރެއްކަމެއް އިސްލާމިކް މިނިސްޓްރީން ބުނެފައެއް ނުވޭ. އަދި މީގެ އިތުރުން ފޯއްމުލަކުގައި ސިޓީ ހޮޓަލެއް އެޅުމަށް މިވަނީ އެމްއޭސީއެލްއާ ހަވާލުކޮށްފަ. މި އެއްބަސްވުމުގަ ސޮއިކުރުމަށްފަހު ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައީސް ވިދާޅުވެފައިވަނީ، މި މަޝްރޫއު ނިމިގެންދާއިރު ރައްޔިތުންނަށް އާމްދަނީ އަދި ވަޒީފާގެ ފުރުސަތު ލިބިގެންދާނެ ކަމަށް. މި ދަތުރުފުޅުގެ ތެރެއިން ފޯއްމުލަކު ސިޓީގަ 400 ހައުސިން ޔުނިޓް އެޅުމުގެ އަމަލީ މަސައްކަތްވެސް މިވަނީ ފެށިފަ. 11 ފަންގިފިލާއިން މި އަޅާ އިމާރާތުގަ 1000 އަކަފޫޓުގެ އެޕާޓްމަންޓް ހިމެނޭނެ ކަމަށާއި، ތިން ފާހަނަޔާ ތިން ކޮޓަރީގެ އިތުރުން ސިޓިން ރޫމަކާއި، ކާގެއަކާއި އަދި ލޯންޑްރީއާއި ސްޓޯރޫމް ހިމެނޭ.